추워서인지 요즘 기침을 자주 하거든요. 일을 하거나 일상생활 할 때 신경이 좀 많이 쓰여요. 기침은 왜 나오는 걸까요? 날이 추워지면 호흡기성 질환이 증가하기 마련이죠. 폐가 약하신 분들에게서 가장 흔하게 발생하는 것이 바로 기침인데요. 찬 공기를 흡입하게 되어도요, 기침이 나오기도 하는데요. 그 이유는 차가운 공기가 폐로 직접 들어가는 것을 막기 위한 반사신경으로 보시면 됩니다. 물론 일반적인 기침이라고 하는 것은 기도로 이물질이나 물 같은 것이 잘못 넘어갔을 경우 기도를 보호하기 위한 자연스러운 반응으로요, 폐의 공기를 순간적으로 훅 하고 뱉어내면서 이물질을 제거하는 방법이 될 수 있는 것이죠. 그러나 겨울철이 되면 다양한 이유로 기침이 증가하게 되는데요. 나이가 있으신 중년 이후의 기침은요, 기력과도 아주 깊은 연관이 있기 때문에 많은 주의가 필요한 부분입니다. 오늘은 다양한 기침의 원인에 대해서 말씀을 드리도록 하겠습니다. 첫 번째는 염증을 유발하는 알레르겐에 의한 기침이 있습니다. 알러지 유발 물질에 의해서요, 발생되어지는 기침을 이야기하는데요. 만성적으로 염증을 유발하게 되어서요, 마른 기침을 유발할 수도 있습니다. 다음으로는 시민성 기침도 있는데요. 주로 어린아이 때 발생하게 되고요. 틱이라고도 하는 기침입니다. 일시적으로 나타나서 시간이 지나면 괜찮아집니다만요. 자가적으로 호흡되지 않을 경우 약을 이용해야 하는 경우도 있습니다. 어린아이의 틱 같은 경우 성장하면서 자연스럽게 치료가 되는 경우가 대부분입니다만, 다른 틱과 함께 나타난다면요, 전문병원에 가셔서 진료를 받아보시기를 권장해 드립니다. 다음으로는 기관지를 감싸고 있는 구조물에 의한 기침도 있는데요. 이러한 경우에는요, 흉쇄 유돌근과 설곤근을 풀어주면은요, 기관지를 감싸는 구조물을 풀어줄 수가 있는데요. 이 방법은 자칫 근육 손상이 올 수가 있기 때문에요, 스트레칭을 하기 전에 따뜻한 수건으로 목의 근육을 충분히 이완시키고 마사지를 하시게 되면 도움이 될 수 있습니다. 다음은 최근에 급격히 늘어나고 있는 역류성 식도염에 의한 기침입니다. 약을 드시거나 여러 가지 방법을 해보셔도 차도가 없다고 하신다면요, 역류성 식도염에 의한 기침이 아닌지를 의심해 보셔야 합니다. 위산이 역류하는 과정에서 인두가 염소가스의 자극을 받아가지고 마른 기침을 하게 되는 경우입니다. 신트름이나 명치 쪽으로 쇠한 통증이 느껴지면서요, 기침이 난다면 역류성 식도염을 의심해 보시고, 역류성 식도염에 관한 부분은 유튜브 검색창에서 건나물 역류성 식도염 이렇게 치시면 보실 수 있으니 참고하시기 바랍니다. 다음은 일명 후비루라고도 하는데요. 코 주위의 공기주머니인 부비강에서 분비되어지는 분비물의 양이 갑자기 증가한다거나 끈끈해지거나 목 근육 혹은 삼키는 운동의 이상으로 인해 가지고요, 분비물이 목에 고이거나 코 뒤에서 목으로 넘어가는 증상을 후비루라고 합니다. 마지막으로 좀 의외인데요. 심장질환의 증상으로 나타나는 기침입니다. 주로 밤에 심해져서요, 수면을 취하고자 누웠을 때 혈액이 가슴으로 몰리면서 폐에 부담을 줘서 기침이 유발되는 경우입니다. 심한 경우 기침을 할 때 가래나 혈흔이 묻어나오면서 심장질환과 호흡기 질환이 함께 동반되는 경우도 있을 수가 있기 때문에요, 이런 경우라고 한다면 빨리 병원에 가셔서 치료를 받으셔야 합니다. 저의 증상은 후비루 증후군 같은데, 후비루 증후군에 대해서 좀 더 자세히 알려주세요. 일부 분비물은 코 뒤에서 목으로 넘어갈 때 성대에 가까이 가게 되고요. 분비물이 삼킬 수 없을 정도로 끈적끈적하고 진한 경우 강제로 내보내기 위해서 기침을 하게 되는 것입니다. 코 점막이 마르거나 분비물이 건조해져서 비관과의 연결 통로를 막아가지고 생길 수도 있고요. 임신이라든지 여러 가지 호르몬의 변화 등도 원인이 되기도 합니다. 비염이라든지 부비동염이 있으신 분들에게서 아주 자주 나타나는데요. 피곤하거나 아니면 과음을 한 다음 날에는 더 심해지기도 합니다. 후비루 증후군의 주 증상으로는 목에 점액이 넘어가는 느낌이 든다거나 이물감을 해소하기 위해서 반복적으로 기침을 하는 것입니다. 기침이 너무 잦거나 너무 세게 하게 되다 보면은요, 인후두 점막이 손상이 되기도 하는데요, 빨리 치료를 하시는 것이 좋겠죠. 다음은 부비동염이나 코의 점액인데요. 후비루 증후군을 약물 없이 가장 손쉽게 해결할 수 있는 방법은요, 식염수로 코를 자주 세척하는 방법입니다. 코 세척 방법은요, 비염이라든지 부비동염 많은 도움이 될 수가 있는데요. 저의 경우에는 식염수에다가요, 꽃소금을 좀 더 넣어서 진하게 소금물을 사용을 하고 있습니다. 코 세척을 하고 나면은요, 겨울철에 자고 나도요, 코가 마르지 않아서 너무 좋더라고요. 같은 물로 소금물 가글을 하게 되면은요, 집에 가습기가 필요 없을 정도로요,
코와 목이 아주 편안해지고요. 감기를 예방하는 데도 도움이 됩니다. 후비루가 많이 심해서 코 세척만으로는 한계가 있는 경우 비강 스프레이가 도움이 될 수도 있습니다만 증상을 악화시킬 수도 있기 때문에 의사와 꼭 상담하신 후에 사용하실 것들을 권장해 드립니다. 그리고 기침을 하면 가래가 같이 나오는 경우가 많더라고요. 가래는 기침과 항상 같이 오는 건가요? 아닙니다. 가래와 기침이 같이 나오는 경우가 있고요. 따로 나오는 경우가 있습니다. 가래를 뱉기 위해 일시적으로 하는 기침은 문제가 되지 않는 기침입니다만 지속적인 기침과 가래가 있다면요. 염증성 만성 질환이 있을 가능성이 큽니다. 마지막으로 집에서 할 수 있는 기침 관리법과 기침에 도움이 되는 식품이 있다면 정리해서 알려주세요. 간단하게 정리해서 말씀을 드리자면 가장 쉽게 할 수 있는 것은 따뜻한 물이라든지 차를 마시는 것입니다. 이것만으로도요, 잦은 기침을 줄일 수가 있게 됩니다. 다음으로는 껌을 씹는 것도 기침을 줄이는 방법이 됩니다. 껌을 씹게 되면은 침을 삼키게 되는데요. 침을 삼키게 되면 기침을 줄일 수가 있거든요. 이렇게 해도 쉽게 줄어들지 않는다면요. 욕조에 뜨거운 물을 받아가지고요. 몸을 담그신다거나 뜨거운 물로 샤워를 한 20여 분 정도 하시게 되면은 기침이 잦아들게 될 것입니다. 우리의 폐의 경우는요. 따뜻하고 습한 환경을 좋아하기 때문에 따뜻한 방에서 적절하게 습도를 유지해주게 되면은요. 큰 도움이 될 수 있습니다. 앉아있을 때는요. 괜찮다가 누우면 기침이 나는 경우가 있는데요. 이런 경우라면요. 가슴 부위와 머리 부위를 조금 높게 하셔서 앉아서 주무시는 듯한 자세로 주무시는 것도 도움이 될 수 있습니다. 기침에 도움이 되는 식품에 대한 부분도 이전 영상을 참고하시면 도움이 되실 것 같은데요. 흰색의 식품과 매운맛이 나는 식품은요. 우리의 폐의 기운을 도와서 기침을 먹게 하는 데 도움이 됩니다. 일부에서는 매운 음식은 피하라고 하는 부분이 있는데요. 이것은 너무 자극적으로 매운 것을 이야기하는 것입니다. 고추 같은 것들을 다듬을 때 매운 성분이 기도를 자극해가지고 기침하신 적 있으시잖아요. 그런 경우를 이야기하는 것이지 근본적으로 우리의 폐의 기운을 강화하는 부분에 있어서는요. 매운 음식이 도움이 됩니다. 대표적인 거 몇 가지를 좀 소개해 드리자면요. 무를 넣은 꿀청도요. 도움이 되고요. 도라지청도 도움이 됩니다. 흰색의 식품은 무와 도라지 말고도 또 있는데요. 바로 연근입니다. 연근도 꿀에 절여서 드시거나 조청에 절여서 드시면 도움이 됩니다. 흰색 과일도 있는데요. 네, 바로 배입니다. 배도 꿀과 함께 중탕으로 달여서 드셔도 좋고요. 무와 함께 중탕으로 달여서 드셔도 좋습니다. 흰색 하면 뿌리도 있는데요. 대표적인 게 팥뿌리입니다. 팥뿌리를 꿀과 함께 중탕을 해서 드셔도 도움이 됩니다. 파의 흰 뿌리 부분을 잘게 다져서 물을 조금 넣고요. 끓이시게 되면은요. 끈적끈적할 때까지 졸인 다음에 꿀과 함께 섞어서 차로 드시는 것도 도움이 될 수 있습니다. 참고로 기침은 참으시면 안 됩니다. 기침은 폐를 보호하기 위한 장치이기 때문에요. 기침은 참지 말고 하셔야 합니다만 너무 자주 하신다거나 아니면 너무 심하게 하시면 기력도 쇠해지고 기관지에도 무리가 가기 때문에요. 잘 관리하시는 것이 중요하겠죠. 오늘은 기침에 대해서 말씀을 드렸는데 어떻게 좀 도움이 되셨나요? 저는 다음에 도움이 될 만한 내용 가지고 다시 찾아뵙도록 하겠습니다. 감사합니다.